안녕하세요. 슬기입니다. 저의 첫 솔로 앨범 28 Reasons가 드디어 공개되었습니다. 타이틀곡 28 Reasons는요. 묵직한 베이스와 휘파람 사운드가 시그니처인 팝댄스 곡인데요. 좋아하는 상대를 향한 순수한 관심부터 짓궂은 장난까지 선과 악이 공존하는 듯한 캐릭터를 표현한 가사가 아주 인상적인 곡입니다. 28 Reasons 외에도 다채로운 분위기의 수록곡까지 정말 열심히 준비한 앨범이니까요. 저의 첫 번째 미니앨범 28 Reasons를 지금 바로 들어봐주시고 저의 솔로 활동도 많은 관심 부탁드리겠습니다. 안녕. 다음 영상에서 만나요. 원해 원해